বাবা, তুমি অখন কিতা করবায় কও? মা সালমা, চিন্তা করিস না। না, আমি কুনু সময় সেলিমরে হারাইতাম নায়। তার লাগি আমার করণীয় আছে। তে ঘর থাকি বার অইতে তারে নিষেধ করো। তে তার ভাইয়াফ অকলর কান্দাত যাইতো নায়। তুমরারে ইচ্ছামতো চলার দিছি, আমি আর কুনুদিন বাধা দিতাম নায়। স্বাধীনভাবে চলা খুব কঠিন, অউ কঠিন পথরে বাছিয়া লইছি। অইলে হে আরো দূরই যায়, কান্দাত না আইয়া হরি থাকে। অয় রে মাই, তুই ঠিক কইছস। অইলেও সেলিম আমার ফুয়া, আমার গুলাম নায়। তুমি নরম আর দয়াল বাপ, তুমার গুর্দা পুরো। হউ কারণে তুমারে হকলে মায়া করইন। আর স্বাধীনতার অর্থ কিতা? সেলিমে ইতা কিতা বুঝে নি? না রে সালমা, হে স্বাধীনতার অর্থ বুঝে না। হে স্বাধীনতার অর্থ বুঝছে না কুনুদিন। তবুও তারে স্বাধীনতা দিমু। আমি তার অন্তরর খবর জানি, গুলা পানি খাইয়া হে ঘুরিয়া আইবো। যেবলা হে তার লাগি আমার অন্তরর কষ্ট বালা ঠিকে বুঝতো পারবো, তেউ তার হুশ জাগাত আইবো। বুঝছো নি গো মাই সালমা? বাবা, তুমার কইলজা যেলা বড়, মা তো অলা। আসলে হাছাউ আমরা কেউ তুমার কথা বুঝতাম পারি না। তে এখন তুমি কেনে তারে সাহায্য করতে রাজি অও না? হক্কল সময় আমার জানে সেলিমর লাগি টানে, খালি সেলিমর লাগি নায়, তুমরা হক্কলর লাগি। সেলিম আর আজিজ যেলা চলে, তারার চলায় বুঝা যায় আমি দুনিয়াত নাই। না বাবা, নাউজুবিল্লাহ। তুমি যেতা তনুতনায় বালা। তুমারে কুনুদিন, তুমারে কুনুদিন মরতে দিতাম নায়। বাবা, তুমার লাখান ই দুনিয়াত আর কেউ নাই। আল্লায় তুমারে নিরাপদে রাখউক্কা, সীমানর বাপ। তুমার আর সীমানর দোয়ায় আল্লায় আমারে চালাইবো। অগুইন লও সীমানর মা। ইতা কিতা? 10 দেরহাম। দেখো ঘরো কিতা কিতা আছে, পছন্দ মতো কুনতা কিনিও। সীমানর বাপ, অততা কেনে, কেনে দিলায়? এর মাঝে তুমার 10 দিনর বেতন। সীমানর মা, তুমার আতো থাকলে টেকা বাড়বো। আল্লায় তুমারে হায়াত দেউক্কা। তুমার লগে নিবার খানি আমি লইলাইছি। মেরা অক্কল দলা করবার আগ পর্যন্ত খানি গুড়িয়া রাখমু। আল্লার উপরে ভরসা। আল্লায় তুমারে হক্কল মতে সহি সালামতে রাখউক্কা, সহি সালামতে রাখউক্কা। মন্দ থাকি বাঁচাই রাখো মাবুদে। জানর হেফাজত করবা তাইন। মন্দ থাকি বাঁচাই রাখো মাবুদে। সীমানর বাপ, সীমানর বাপ। আসসালামু আলাইকুম আজিজর বাপ। ওয়ালাইকুম সালাম সীমানর বাপ। কুনানো আইজ মেরা রাখাত যাইতায়? দক্ষিণর বন্দো যাইরাম ইনশাআল্লাহ। সীমানে কিতা করের, কমছে নি? আল্লার হাজার হাজার শুকরিয়া। মার্কুস মামুর দুয়ার বরকতে আইজ তার অবস্থা বউত বালা। আইজ আমার লগে মেরা রাখাত আইছে। আল্লার শুকরিয়া, খুশি অইলাম। আমার কথা হুনো সীমানর বাপ। মেরার ফাল লইয়া দোকনর বন্দ যাইতে সময় মার্কুস মামুরে কইও, তান গেছে আমার সালাম দিও আর কইও, খুব জরুরি আমি আইজ তান লগে দেখা করিমু। জি আচ্ছা সাব। দোকনর বন্দ সাবধানে মেরা রাখিও, চউখ আলাইও না, চউখ জানু হরে না। আর দেখিও কুনুটা ফসমর টিল্লা যায় কিনি। হিনো ঘাস খাওয়াত গেলে জংলাত হামাই যাইতো পারে। সীমানর বাপ, খুব চউখ রাখবায় আর হজাগ থাকবায়। আমার লাগি চিন্তা করইন না জানু, আইজ পর্যন্ত একটা মেরাও খুয়াইছি না, আমার চউখে চউখে থাকবো। তে যাইগি সীমানর বাপ। আসসালামু আলাইকুম। সীমান, জলদি আয়, আইজ আমরার দের অইগেছে। আচ্ছা বাবা, মায়ে আমরার লাগি খানি লইরা, গিয়া খানি লইয়া আই। জলদি। মন্দ থাকি।